गजाननाय नमः। ॐ गणाध्यक्षाय नमः। ॐ विघ्नराजाय नमः। ॐ विनायकाय नमः। ॐ द्वयमातुराय नमः। ॐ द्विमुखाय नमः। ॐ प्रमुखाय नमः। ॐ सुमुखाय नमः। ॐ कृतिने नमः। ॐ सुप्रदीपाय नमः। ॐ सुरारिघ्नाय नमः। ॐ महागणाधिपतये नमः। ॐ मान्याय नमः। ॐ महाकालाय नमः। ॐ महाबलाय नमः। ॐ हेरम्बाय नमः। ॐ लम्बजटाय नमः। ॐ अश्वग्रीवाय नमः। ॐ महोदराय नमः। ॐ मदोत्कटाय नमः। ॐ महावीराय नमः। ॐ मन्त्रिणे नमः। ॐ मन्त्रिणे नमः। ॐ मङ्गलस्वराय नमः। ॐ प्रमदाय नमः। ॐ प्रथमाय नमः। ॐ प्राज्ञाय नमः। ॐ विष्णुकर्त्रे नमः। ॐ विघ्नहन्त्रे नमः। ॐ विसुनेत्रे नमः। ॐ विराट्पतये नमः। ॐ कपित्ता पनसप्रियायै नमः। ॐ ब्रह्मचारिणे नमः। ॐ ब्रह्मरूपिणे नमः। ॐ ब्रह्मविद्यादानप्रभवे नमः। ॐ जिष्णवे नमः। ॐ विष्णुप्रियायै नमः। ॐ भक्तजीवितायै नमः। ॐ जीवितमन्मदायै नमः। ॐ समस्तजगदाधाराय नमः। ॐ अक्रान्तसितसत्प्रभवे नमः। ॐ विघ्नेश्वराय नमः। धूपं दशाङ्गं गुग्गुलोपेतं सुगन्धिं च मनोहरम् उमासुतनमस्तुभ्यं गृहाण वरदो भव श्रीवरदा वरसिद्धिविनायकाय नमः। धूपमाघ्रापयामि। गृहाणमङ्गलं देव ईशपुत्र नमोऽस्तु ते श्रीवरसिद्धिविनायकाय नमः। दीपं दर्शयामि। దీపధూపానంతరం ఆశమనీయం సమర్పయామి. ఉదకము చల్లవలను. భక్త భక్ష్యం భోజ్యం చ లేహ్యం చ శోష్యం పానీయమేవ చ ఇదం గృహాణ నైవేద్యం మయా దత్తం వినాయక. నైవేద్యంపై కొంచెం ఉదకం చల్లి నైవేద్యం చూపించాలి. ఓం భూర్భువస్వః తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో న ప్రచోదయాత్. ఓం ప్రాణాయ స్వాహ. ఓం అపానాయ స్వాహ. ఓం వ్యానాయ స్వాహ. ఓం ఉదానాయ స్వాహ. ఓం సమానాయ స్వాహ. ఓం బ్రాహ్మణే స్వాహ. ఓం మహాగణాధిపతయే నమః. నివేదనాం సమర్పయామి. నివేదయామి. హస్తౌ ప్రక్షాళయామి. శుద్ధాశమనీయం సమర్పయామి. పూగీఫల సమాయుక్తం నాగవల్లి దైలృతం కర్పూర సువర్ణ సంయుక్తం తాంబూలం ప్రతిగృహ్యతాం. శ్రీ వరసిద్ధి వినాయకాయ నమః. తాంబూలం సమర్పయామి. శ్రవణానంతరం శుద్ధ ఆశమనీయం సమర్పయామి. హిరణ్యపాత్రం మదో పూర్ణ దదాతి మాధవ్యోసానితి ఏకదా బ్రాహ్మణ ఉపహారతి ఏకదైవ యజమాన ఆయుస్తేజో దదాతి. ఘృతవర్తి సహస్రైచ్చ కర్పూరశకలైస్తదా నీరాజనం మయా దత్తం గృహాణ వరదో భవ శ్రీ వరసిద్ధి వినాయకాయ నమః. నీరాజనం. ఘృతవర్త సహస్రైవ కర్పూరశకలైస్తదా నీరాజనం మయా దత్తం గృహాణ వరదో భవ శ్రీ వరసిద్ధి వినాయకాయ నమః. నీరాజనం సమర్పయామి. ఆరత కర్పూరాన్ని వెలిగించి ఆ దీపాన్ని తిప్పుతూ గణపతికి చూపిస్తూ కర్పూర హారతి ఇవ్వవలెను. మంగళహారతి. శ్రీ శంభుతనయునకు సిద్ధి గణనాథునకు వాసిగల దేవతా వంజునకును ఆసరస విద్యలకు ఆది గురువైనట్టి భూసురోత్తమ లోక పూజ్యునకును జయమంగళం నిత్య శుభమంగళం. నేరేడు మారేడు నెలవంక మామిడి దుర్వార శంగర్వ ఉత్తరేణు వేరు వేరుగా తెచ్చి వేడ్కతో పూజింతు పర్వమున దేవ గణపతికి నిపుడు జయమంగళం నిత్య శుభమంగళం. పానకము వడపప్పు పనస మామిడి పండ్లు దానిమ్మ ఖర్జూర ద్రాక్ష పండ్లు తేనెతో మాగిన తియ్య మామిడి పండ్లు మాకు బుద్ధినిచ్చు గణపతికి నిపుడు జయమంగళం నిత్య శుభమంగళం. ఓ బొజ్జ గణపయ్య నీ బంటు నేనయ్య ఉండ్రాళ్ళ మీదకు దండు పంపు కమ్మనీ నెయ్యియు కడుముద్ద పప్పును బొజ్జ నిండుగా దినుసు పొరలు కొనుసు జయమంగళం నిత్య శుభమంగళం. వెండి పళ్ళెములోన వేవేల ముత్యాలు కొండలుగా నీలములు కలియబోసి మెండుగను హారములు మెడ నిండ వేసుకొని దండిగా నీకిత్తు ధవళహారతి జయమంగళం నిత్య శుభమంగళం. జయ జయ గణపతికి జయమంగళం. ఏకదంతాయ విద్మహే వక్రతుండాయ ధీమహి తన్నో దంతి ప్రచోదయాత్. శ్రీ వరసిద్ధి వినాయకాయ నమః. వేదొక్క సువర్ణ దివ్య మంత్రపుష్పం సమర్పయామి. అక్షింతలు పుష్పములు కానుకలు స్వామి దగ్గర ఉంచవలెను. ఆత్మపరక్షణ నమస్కారాన్ సమర్పయామి. యాని కాని చ పాపాని జన్మాంతరకృతాని చ తాని తాని ప్రణశ్యంతి ప్రదక్షిణ పదే పదే. పాహోహం పాపకర్మాత్మ పాపాత్మ పాపశంభవ త్రాహ్మ్యాన్ కృపవా దేవ శరణాగత వత్సల. అన్యదా శరణం నాస్తి త్వమేవ శరణం మమ తస్మాత్ కారుణ్యభావేన రక్ష రక్ష గజానన. శ్రీ వరసిద్ధి వినాయక స్వామి అయి నమః. ఆత్మప్రదక్షిణ నమస్కారాన్ సమర్పయామి.